នេះវ៉ាស៊ីនតោនខ្ញុំបាទហេងសកលសូមជម្រាបសួរលោកនាងកញ្ញាទាំងអស់ជាទីមេត្រីខ្ញុំបាទសេកបណ្ឌិតក៏សូមជម្រាបសួរអស់លោកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃពុធ4កើតខែមករាឆ្នាំរកានៅភាសាពុទ្ធសករាជ2566ត្រូវនឹងថ្ងៃទី22ខែវិច្ឆិកាគ្រិស្តសករាជ2019បាទជាដំបូងនេះសូមអញ្ជើញអស់លោកដានៀងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅមេធាវីអន្តរជាតិគ្រងដាក់ភស្តុតាងដាក់បន្ទុកបន្ថែមពាក់ព័ន្ធនឹងចេតនាសម្លាប់អ្នកតវ៉ាអាហង្សាទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICC លោកហ៊ុនសែនគ្រងរៀបចំពិធីសាសនានៅអង្គរវត្តសូមសន្តិភាពក្រោយរំលាយគណៈបក្សសង្គ្រោះជាតិ អ្នកវិភាគថាការមន្តទទួលអាសនៈរបស់បក្សសង្គ្រោះជាតិជាការគោរពឆន្ទៈរាសនិងមានមនសិការខ្ពស់អ្នកច្បាប់ថាស្ថាប័នកោចបនឹងក្លាយជាស្ថាប័នខុសច្បាប់ក្រោយជ្រើសរើសសមាជិកថ្មីចំនួនថ្នាក់ដឹកនាំកំពូលបីរូបដែលលាលែងពីតំណែងរួមនឹងព័ត៌មានផ្សេងទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានពិស្ដា មេធាវីអន្តរជាតិគ្រងដាក់ភស្តុតាងដាក់បន្ទុកបន្ថែមពាក់ព័ន្ធនឹងចេតនាសម្លាប់វងបាតកោអាហង្សាកាលពីចុងឆ្នាំ 2013 ទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICC ក្រោយពេលលោករាជរដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសជាសាធារណៈអំពីចេតនាឧក្រិដ្ឋនេះលោកសង្ឃឹមយ៉ាងមុតមាំថាតុលាការ ICC នឹងចាត់ការក្នុងសំណុំរឿងនេះឲ្យបានឆាប់បាទលោកមួងណារ៉េតរាយការណ៍ជុំវិញរឿងនេះ មេធាវីអន្តរជាតិនឹងជាជនជាតិអង់គ្លេសលោករីឆាតរ៉ូជឺសអះអាងប្រាប់អាស៊ីសេរីកាលពីថ្ងៃទី20ខែវិច្ឆិកាថាលោកនឹងដាក់ភស្តុតាងបន្ថែមនៅក្នុងរយៈពេល2-3សប្តាហ៍ខាងមុខនេះលោកអះអាងថាមូលហេតុនៃការដាក់ភស្តុតាងបន្ថែមនេះគឺដោយសារតែលោកហ៊ុនសែនបង្ហាញចេតនាឧក្រិដ្ឋនៅក្នុងការសម្លាប់រង្គាលទៅលើវងមនុស្សដែលតវ៉ាទៅនឹងលទ្ធផលបោះឆ្នោតជាតិកាលពីឆ្នាំ2013 លោករីឆាតរ៉ូជឺសបញ្ជាក់បន្ថែមថាឯកសារភស្តុតាងដាក់បន្ទុកបន្ថែមនេះរួមមានសម្ដីលោកហ៊ុនសែននិងករណីរំលាយគណៈបក្សសង្គ្រោះជាតិផងដែរ សម្ដីរបស់លោកហ៊ុនសែនគឺជាភស្តុតាងដាក់បន្ទុកមួយដែលបង្ហាញច្បាស់ណាស់អំពីចេតនាឧក្រិដ្ឋនៅក្នុងការប្រព្រឹត្តបទល្មើសរបស់លោកនិងមន្ត្រីគណៈបក្សកណ្ដាលនេះគឺជាចេតនាឧក្រិដ្ឋដែលលោកហ៊ុនសែនមានតាំងពីមុនមកនិងទៅអនាគត ទាំងនេះហើយដែលរដ្ឋតែបន្ថែមទម្ងន់ទៅលើភស្តុតាងជាច្រើនផ្សេងទៀតដែលយើងប្រមូលបានដើម្បីគាំទ្រពាក្យបណ្ដឹងដែលយើងដាក់ទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិហៅកាត់ថា ICC នាពេលកន្លងមកនោះបានហើយយើងសង្ឃឹមយ៉ាងមុតមាំថាតុលាការ ICC នឹងពិនិត្យមើលអត្ថិភាពនៃសំណុំរឿងនេះសារដែលមេធាវីអន្តរជាតិរូបនេះចាត់ទុកថាជាភស្តុតាងសំខាន់បន្ថែមនិងរឿងមួយនៅក្នុងការដាក់បន្ទុកលើលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននោះ គឺសំដៅទៅលើការថ្លែងនៅចំពោះមុខកម្មការរោងចក្រកាត់ដេរជិត5000នាក់នៅឯមជ្ឈមណ្ឌលកោះពេជ្រកាលពីថ្ងៃទី15ខែវិច្ឆិកាឆ្នាំ2017នេះដែលពេលនោះលោកហ៊ុនសែនបង្ហាញចេតនាឧក្រិដ្ឋដោយឥតញញើតនិងឥតលាក់លៀមនៅក្នុងការសម្លាប់វងមនុស្សរាប់សែននាក់ដែលក្រោកតវ៉ាដោយអហិង្សាប្រឆាំងទៅនឹងភាពមិនប្រក្រតីនៃលទ្ធផលបោះឆ្នោតជាតិកាលពីចុងឆ្នាំ2013 លោកហ៊ុនសែនអះអាងថាលោកស្ដាយដែលមិនបានសម្លាប់ពលរដ្ឋខ្មែរទាំងនោះឲ្យអស់ព្រោះលោកទើបតែនឹងដឹងអំពីផែនការដែលលោកចោទថាជាគម្រោងផ្ដាច់ព្រាត់ផ្ដួលរំលំរដ្ឋាភិបាលកម្ពុជាលោកហ៊ុនសែនអះអាងបន្ថែមថាអ្នកដែលលោកមិនបានសម្លាប់ទាំងនោះពិតជាសំណាងណាស់ដែលបាននៅរស់ព្រោះលោកទើបតែដឹងដំណឹងនេះកាលពីថ្ងៃទី15ខែវិច្ឆិកាឆ្នាំ2017នេះ បើខ្ញុំដឹងរឿងហ្នឹងតាំងពីនំប្រហែលជាចុងឆ្នាំ2013នឹងដើមឆ្នាំ2014គឺពួកនេះគាត់ថាគេកំណត់យកថ្ងៃទី21/9ខែធ្នូ2013ជាថ្ងៃប្រិចប្រាត់រំលំយើងបើខ្ញុំឃើញពីពេលហ្នឹងណាអ្នកទាំងនេះងាប់តាំងពីនំពេលនេះជាពេលបន់ខ្លោយពួកនំទៀតស្រាយហ្នឹងសំណាងដែលខ្ញុំបានមើលឃ្លីបនេះបើសិនបានមើលឃ្លីបនេះ ថ្ងៃដែលគេប្រកាសនោះប្រមាណម៉ោងក្រោយគឺវ័យសកុបយកមកកាលពីចុងឆ្នាំ2013ពលរដ្ឋខ្មែរដែលគាំទ្រគណៈបក្សសង្គ្រោះជាតិរាប់សែននាក់បានចូលរួមធ្វើមហាបាតកម្មអហិង្សាដើម្បីតវ៉ាប្រឆាំងទៅនឹងលទ្ធផលបោះឆ្នោតជាតិដែលពួកគាត់ចោទគណៈបក្សកណ្ដាលអំណាចថាបានលួចបន្លំសន្លឹកឆ្នោតក្បត់ឆន្ទៈពិតប្រាកដរបស់ពួកគាត់ដែលបោះឆ្នោតឲ្យគណៈបក្សប្រឆាំង
ស្របពេលជាមួយគ្នានេះនៅពេលនោះដែរកម្មកររោងចក្រក៏បានផ្ទុះការតវ៉ានៅលើផ្លូវវែងស្រេងដើម្បីទាមទារតម្លាងប្រាក់ខែ$160ការតវ៉ាតម្លាងប្រាក់ខែនេះរោងការបង្ក្រាបយ៉ាងហិង្សាពីសមត្ថកិច្ចដែលបាញ់សម្លាប់កម្មករយ៉ាងហោចណាស់ស្លាប់អស់4នាក់របួសជាង20នាក់និងមានអ្នកនៅបាត់ខ្លួនមិនទាន់រកឃើញនៅឡើយរហូតមកដល់ពេលនេះ លោកហ៊ុនសែនចោទលោកកឹមសុខានិងមន្ត្រីគណៈបកប្រឆាំងថានៅពីក្រោយអំពើហិង្សានៅលើផ្លូវវែងស្រេងនេះមិនមែនជាលើកទី1ទេដែលលោកហ៊ុនសែនបង្ហាញពីចេតនាអុក្រិតនៅក្នុងការសម្លាប់មនុស្សក្រៅច្បាប់មន្ត្រីជាង3លើកទេដែលលោកហ៊ុនសែនធ្លាប់បានគំរាមឲ្យមនុស្សបកប្រឆាំងត្រៀមមកឈូសបើចង់តតាំងប្រឆាំងគាត់កាលពីចុងខែឧសភាឆ្នាំ2017នេះលោកហ៊ុនសែនក៏បានថ្លែងដោយមិនញញើត នៅក្នុងការសម្លាប់មនុស្ស100ទៅ200នាក់ដែលលោកអះអាងថាកំទេចចោលដើម្បីការពារសន្តិភាពលោក Richard Rogers ចាត់ទុកសម្ដីរបស់លោកហ៊ុនសែនថាមិនស័ក្តិសមជាសម្ដីរបស់អ្នកដឹកនាំក្នុងសម័យទំនើបនេះទេលោកថាសម្ដីបែបនេះមិនខុសពីសម្ដីរបស់មេដឹកនាំផ្ដាច់ការនឹងខុសខើបំផុតដូចជាលោក Saddam Hussein លោក Muammar Gaddafi និង Pol Pot ជាដើម លោកបន្ថែមទៀតថាសម្ដីរបស់លោកហ៊ុនសែនដែលបង្ហាញពីចេតនាសម្លាប់អ្នកប្រឆាំងបែបនេះគឺរឹតតែបង្ហាញឲ្យឃើញច្បាស់ថានរណាជាឃាតករពិតប្រាកដដែលបានបញ្ជាឲ្យបាញ់សម្លាប់លោកបណ្ឌិតកែមលីកាលពីថ្ងៃទី10ខែកក្កដាឆ្នាំ2006និងការសម្លាប់សកម្មជនដទៃទៀតដែលសកម្មនៅក្នុងការតវ៉ាប្រឆាំងទៅនឹងអំពើអយុត្តិធម៌សង្គមក្រោមការដឹកនាំរបស់លោកហ៊ុនសែន លោកហ៊ុនសែនគណនាមជាមេដឹកនាំប្រទេសមានចេតនាយ៉ាងពិតប្រាកដក្នុងការសម្លាប់អ្នកទាំងឡាយណាដែលហ៊ានតវ៉ាប្រឆាំងនឹងការដឹកនាំរបស់គាត់ច្បាស់ណាស់គាត់ហ៊ានសម្លាប់មនុស្សប្រមាណអ្នកក៏មិនខ្វល់ដែរឲ្យតែគាត់អាចបន្តក្រាចអំណាចបានតទៅមុខទៀតគាត់មិនខ្វល់នឹងការលើកស្ទួយការគោរពសិទ្ធិមនុស្សនៃតិរដ្ឋនិងសុខបាលភាពរបស់ប្រជាប្រដ្ឋនោះទេ គឺគាត់ខ្វល់តែអំពីរឿងធ្វើយ៉ាងម៉េចឲ្យគាត់កាន់អំណាចបានយូរដើម្បីជាប្រយោជន៍បុគ្គលខ្លួនគាត់និងប្រយោជន៍បព្វពួកព្រមទាំងកងសាររបស់គាត់តែប៉ុណ្ណោះសម្ដីរបស់គាត់សបញ្ជាក់យ៉ាងច្បាស់អំពីរឿងនេះ លោកចាត់ទុកសម្ដីបែបនេះបង្ហាញនៅភាពខខើក្នុងនាមជាមេដឹកនាំដែលជាការមិនត្រឹមត្រូវខុសទាំងសិលធម៌ខុសទាំងវិន័យកងទ័ពខុសនឹងរដ្ឋធម្មនុញ្ញដែលមិនអនុញ្ញាតឲ្យមានទោសប្រហារជីវិតនោះទេមន្ត្រីនាំពាក្យរដ្ឋាភិបាលក៏ដូចជាមន្ត្រីនាំពាក្យគណៈបកប្រជាជនកម្ពុជាសុទ្ធតែធ្លាប់អះអាងដូចគ្នាថាតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICC គ្មានយុត្តាធិការលើដែនសមត្ថកិច្ចកម្ពុជានោះទេលោកផៃស៊ីផានអះអាងថាអ្វីដែលជាចំណាត់ការរបស់រដ្ឋាភិបាលកម្ពុជាមកលើសម្លេងប្រឆាំងគឺជាកិច្ចការផ្ទៃក្នុងរបស់កម្ពុជានិងមិនអាចឲ្យអន្តរជាតិមកជ្រៀតជ្រែកបានឡើយថ្មីៗនេះទៀតសោតមន្ត្រីនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានសរសេរនៅក្នុងប្រព័ន្ធ Telegram ដោយចំអកឲ្យអ្នកដែលប្តឹងរដ្ឋាភិបាលលោកហ៊ុនសែនទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិថាធ្វើរឿងគួរឲ្យអស់សំណើចខ្លាំងណាស់ ទោះជាយ៉ាងនេះក្តីតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICC ជាតុលាការអចិន្ត្រៃយ៍អន្តរជាតិដែលមានសមត្ថកិច្ចស៊ើបអង្កេតនិងផ្តន្ទាទោសអ្នកដែលជាប់ចោទពីបទប្រព្រឹត្តឧក្រិដ្ឋកម្មធ្ងន់ធ្ងររួមមានឧក្រិដ្ឋកម្មប្រឆាំងមនុស្សជាតិធៀបផ្សំមួយក្នុងបទឧក្រិដ្ឋប្រឆាំងមនុស្សជាតិគឺការធ្វើទុកបុកម្នេញផ្នែកនយោបាយដូចជាការធ្វើបាបបកប្រឆាំងរួមទាំងចេតនាឧក្រិដ្ឋនៅក្នុងការសម្លាប់មនុស្សដែលក្រោកតវ៉ានេះជាដើមខ្ញុំបាទមូនារ៉េតអាស៊ីសេរីរដ្
កទៅប្រារព្ធពិធីសាសនាដ៏ធំមួយនៅខាងមុខបរិវេណប្រាសាទអង្គរខេត្តសៀមរាបនៅដើមខែធ្នូខាងមុខនេះការប្រកាសរៀបចំពិធីបុណ្យសាសនាដ៏ប្រញាប់ប្រញាល់នេះធ្វើឡើងក្រោយពេលដែលលោកហ៊ុនសែនបានសម្រេចផែនការរំលាយគណបក្សសង្គ្រោះជាតិនិងបានបង្ហាញការសោកស្ដាយជាសាធារណៈដែលលោកមិនបានសម្លាប់ក្រុមគណបក្សប្រឆាំងដែលមានអ្នកគាំទ្ររាប់លាននាក់បាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកមានរិទ្ធមានសេចក្តីរាយការណ៍ជុំវិញរឿងនេះអ្នកជំនាញខាងព្រះពុទ្ធសាសនាព្រះតេជគុណបណ្ឌិតហុកសវណ្ណព្រះគ្រូចៅអធិការវត្តខ្មែរនៅប្រទេសកាណាដាមានថេរដីកាថាសេចក្តីសុខសម្រាប់ប្រទេសកម្ពុជានិងពលរដ្ឋខ្មែរគ្រប់រូបមិនមែនកើតឡើងដោយសារតែការបន់ស្រន់នោះទេក៏ប៉ុន្តែសេចក្តីសុខនិងស្ថិរភាពយូរអង្វែងកើតមានឡើងយ៉ាងពិតប្រាកដតាមរយៈទង្វើល្អដែលមេដឹកនាំជាអ្នកប្រព្រឹត្តព្រះតេជគុណបណ្ឌិតហុកសវណ្ណមានថេរដីកាពន្យល់ថាត
ามตัวสนะพระพุทธศาสนาการบรรสรบวงสรวงสมศักดิ์ศักดิ์การเมียนหลังใต้สำรับบุคคลแต่งลายน้าได้บานประพฤติอำเภออ้อใต้ปนอโดยไล่สำรับเนี่ยแต่งลายน้าได้บานประพฤติอำเภอเกราะจีบาประการรวยหายนู่นนั่งมันอาจครวนแต่บรรสรสมศักดิ์ศักดิ์รวยอาจเลี้ยงบาประการได้ครูนบานประพฤติรวยหายบ้านโอเตบอลสอนนั่งก่อนเลี้ยงจองเก็บตอนนี้จองเธอเจ้าฟ้องนั่งเอาจากเชื้อกุศลฟ้องนั่งตึกบ้านศพเมื่อก่อนบอลอัดเธอไอเต้นั่งอัดอัดช่วยบ้านเต้ก็อำเภอบาปคือบาปอำเภอบอลคือบอลกาบอลนั่งก่อนตามกฎศาสนาเจ้าประธานยังเธออำเภอละอ้อยยังสมสมศักดิ์ศักดิ์อันนั้นบานไปท่าเธอต้นบุตรบาไปสมศักดิ์ไม่อดอดบานอดบานสกเกตโตพบบาดยังเธอหายสร้างใบกาปฏิกรรมระบบประดิจกุลหกสวรรค์ปีขังเลยนี่เพื่อหลังกลอยเปย์ในลูกคนแสนกรุงนักดักน้อมมันตรีกรรมวัดกรุบจวนทนะในรัฐาภิบาลบาลูกประรูปพิธีศาสนาดทมุ้ยดำใบบวงสรวงสมศักดิ์ศักดิ์จำรงจำรานจูนปฏิกรรมปจีดาวนิมนต์ประซองปรามปอนอ๋องรบบาดในขมุกปารเวนประสาทอังโกวัดพิธีบอนสรันบวงสรวงตามแบบศาสนานี้นั่งประรบเทวหลังจับปิดไงตีใบดอกไงตีบ้วนขัดธนูชนำปีปอนดับปรำปีขังมุกนี่ได้รับทาพิบาลบานสำหรับบังเกิดกรมการเงียอันตรากระทรวงมวยดำใบรีบจำพิธีตามแบบศาสนาดทมนี้มนตรีจวนขปูขณะปะปจีจนกัมพูชีจิอุปนโยรันตรีนั่งจิรันตรีกระทรวงตุ่มเนตุ่มโนงจิมวยประสเพียรับสเพียนั่งอาติการกัดเนสไลแมนสมอนตรบานตีพเนียซาปอร์มินกัมพูชีอากาเป้สร้างประสาการปิดไงตีมาเผยมวยไขวิจกาเนเปโจปินตีตังรีบจำพิธีบวงสรวงนี้เนมุกปาร์เวนประสาทังโควัตธาการรีบจอมปีนี้คือเพื่อล้างตามการนายนอมระบอลูกคนแสนหนึ่งเพียรีระบอลูกขนงโกบมน้องดำใบนอมมาเนยสกัดใดสกสบายหนึ่งสเตอร์เพียมนโยบายดาวปฏิกรรมปจีหนึ่งปจีปรอดหมายกรุบลูกคราวปีนี้เนสไรท่าการรีบจอมปีบอลสรอนนี้ก็จิกาสมดายการดังกุนดาวบเปะบรอกหมายได้บ้านบรรซาลตุกเนยประสาทโบราณรอบปอนหนึ่งเกดมนายวาปทัวดอมนึกหมายจำนวนกล่าวนี้เนสไรแมนสมอนบ้านอำเภอเนียวเอาชนะดังน้อมมนตรีริชกาหนึ่งประชีพโบราณต่างอ๋อเอาโจรมอบอสาโตประรบพิธีบ่นบุญสุนีการประกาศรีบจำพิธีบ่นศาสนาดอปัญญาปัญญานี่ปืนลางกรอยเปย์ในลุนโยรำไตรฮุนแสนบ้านสำรัดแผ่นการุมเลี้ยงคณะปัสสังโครจิตได้เมียนประชีจนความตรอจึงมุ่งชมเฮียงปฏิให้ได้เตรียมมือเคืองท้าจิกาจวนชลีหนึ่งพลันชันเตะระบบโบราณหมายอย่างเจ็ดฉบับในระยะเปย์แต่ประมาณไงกรอยเปย์ได้คณะปัสสังโครจิตเตรียมบ้านตลาดกาคำปูลสำหรับจะรุมเรียเจ้าได้บัดเพลย์ตว่าโดยตามกาได้ลงนโยรำไตรฮุนแสนจงอ้อบังหันทลายขนมปิดที่สำนักสำนาจมวยกรรมกรนโยเจ็ดประมาณพรำปอนเนี่ยหนึ่งก่อเปิดกาปิดไงตีดับปมบุ้นไขวิจการคนร้องเตนีอัตติตะกามาพิบาลขมายขหอมเนื่องเชื่อบรอหังซานยมรุกนี่บานเยยดมันอลไอท่าปัสสันบันลูกบานดังจมุนอมปีภายในกาบอกขณะปัสกรุจิตได้ลูกครูนายเจ้าท่าจิกาปนปองปลูรุมรุมรับทาพิบาลตามรูปพิบปะเดบอดปัวนู้ลูกนั่งบัญชีเอาครมระบาลูกสำหรับกรมแนบประชังแต่งอนุจอลตั้งแต่ปีเปลือยได้ปุกเกบานดังนอมทวีปัตกรรมในกรอยกาบอชนาจิตชนำปีปอนดับใบได้มีนมนุษย์รอบแสนเนะบานเจ้ารุ่มในกันดาลกรมพนมเป็นมองแหล่ลูกคนแสนบานบังหาบถาลูกเติบแต่บานตัวปอนมีนถากรมปะประชังบานกำหนดยกทนายจีมาเผยบุ๋มบุ้นขายธนูชนำปีปอนดับใบจิตทนายประดิษฐ์ปลอดดูรุมล้มรับท่าปีบาระบาลูกลูกคนแสนทลายขนงธนะเชียนอายุรำไตรถาลูกสดายนะได้ลูกเหมือนบ้านสำลับแน่ทางนี้บอกชมดังเรื่องนั้นตั้งไปน้องป่าหาเชื่อดาวจมชนำปีปอนดับใบหนังดาวชนำปีปอนดับบุญคือปู่ในหมอกอ่ะว่าไงมันไงตีดอกผมวยไงไงตีดอกไงไงตีดอกแหวนบ้านชมมือคือเกี่ยงกับนัดยกไงตีมาเผยผมบุญใครทุกปีปอนดับใบเจ็ดไงไปปราดรมรุมยืนบอกชมเคยปีเป็นน้องนะเนี่ยจังนี้งอตั้งไปน้องเปลนี่จะเปบนคลอยปูน้องเด็กมาไอ้เติมเคยคลิปวิดีโอนั้นจำเติมเคยก็เกย์กับนัดคนนี้เอาปูนั้นตัวจักรลายเวงจักรเกย์กับนัดคนนี้จังบ้านเวียนหังซาในเพลเวงเองเวียนหังซาเกย์กับนัดไงมาเผยผมบุญใครทะนุคือเจ็ดไอ้ไปประหลาดอยู่สลายอะไรลือทาปีปอนดับใบไปมาเยอะแห่งจำสวาคมาว่านี่มันแม้นจะเลือกตีมวยเตะแต่เมียดังนอนประดิการุงนี้ในยัยทรายเจียซาเทรณะอุดอ่างแต่ไปเรื่องกับสำหรับปุจสักไม้คณีไอนี้โดยมันเจ็ดขมาบอร์เตในจมพัวมกปิจิปรัดไม้จรานรบปอนเนะขณะได้ลุกเติร์บันกิเมอร์เคินท่า
ដែលតែអោននំទូននៅចំពោះមុខបរទេសជាពិសេសប្រទេសវៀតណាមដែលបានលើកបន្ទប់លោកឲ្យឡើងកាន់អំណាចកាលពីដើមទសវត្សរ៍ទី80កាលពីមុនពេលបោះឆ្នោតឃុំសង្កាត់ខែមិថុនាឆ្នាំ2017កន្លងទៅលោកហ៊ុនសែនក៏ធ្លាប់ថ្លែងសារគម្រាមជាច្រើនលើកច្រើនសារអំពីសង្គ្រាមអំពីរឿងក្តាមមឈូសនិងថាលោកសោកចិត្តកំទេចក្រុមប្រឆាំងមួយរយទៅពីររយនាក់ ប្រសិនបើចាំបាច់ដើម្បីការពារសុខសន្តិភាពសម្រាប់ប្រជាជនរាប់លាននាក់ទង្វើណាក៏ដោយដែលនាំទៅដល់ការព្រួលរំលំគឺជាទង្វើដែលត្រូវតែបង្ក្រាបដាច់ខាតតែម្ដងគ្មានការហត់អត់ទេដើម្បីជំនឿជីវិតមនុស្សរាប់លាននាក់យើងសុខចិត្តកំចាត់ចោលមួយរយពីររយនាក់ខ្ញុំឲ្យឡាយផ្ទាល់សំដីនេះ ព្រះដេចគុណបណ្ឌិតហុកសវណ្ណមានថេរដីកាបន្តដែលលើកឧទាហរណ៍ជាក់ស្ដែងថាការរំលាយគណៈបាសង្គ្រោះជាតិគឺជាឧទាហរណ៍ជាក់ស្ដែងមួយនៃការប្រព្រឹត្តអំពើបាបកម្មដោយគ្នានេះដែរព្រះអង្គមានថេរដីកាបញ្ជាក់ថាការដាក់ព្យួរមិនអោយមន្ត្រីជាន់ខ្ពស់គណៈបាសង្គ្រោះជាតិចំនួន100ដល់18នាក់អាចធ្វើនយោបាយបានក្នុងរយៈពេល5ឆ្នាំនេះក៏ជាអំពើបាបកម្មមួយដែរព្រះអង្គមានថេរដីកាបញ្ជាក់បន្ថែមថាតាមរយៈអំពើបាប
ដែលត្រូវបានគេចាត់ទុកថាជាអំពើបាបដែលបានធ្វើឲ្យមនុស្សជាតិទាំងមូលត្រូវបានបាត់បង់ឱកាសក្នុងការបន្តជីវិតនិងបន្តបំពេញភារកិច្ចដែលត្រូវបានគេចាត់ទុកថាជាអំពើបាបដែលបានធ្វើឲ្យមនុស្សជាតិទាំងមូលត្រូវបានបាត់បង់ឱកាសក្នុងការបន្តជីវិតនិងបន្តបំពេញភារកិច្ចដែលត្រូវបានគេចាត់ទុកថាជាអំពើបាបដែលបានធ្វើឲ្យមនុស្សជាតិទាំងមូលត្រូវបានបាត់បង់ឱកាសក្នុងការបន្តជីវិតនិងបន្តបំពេញភារកិច្ចដែលត្រូវបានគេចាត់ទុកថាជា
ส่งแบบไม่เลี้ยบ้าก็เลี้ยบ้านเดพยัญชนะพระเดชกุลหกสวรรค์บ้านพระดอลวัดตูมินทาดัมเบลปฏิกรรมปุจิเมื่อสกเลยซกสันติพิบยุ่งวัยบุกโกลได้จิเมดังน้อมเตรียมเลี้ยบบังชุบประพฤติอำเภอบาปกรรมได้ครูนบ้านสร้างเนียเปียตีตะการก่อนล้อมมณี จะสดงขนมการในวิบันโยบายในกัมพูชีนี่ตลาดกาคัมพูลกู้สำหรับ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 โยบายในกัมพู
ប្រធានសមាគមការពារសិទ្ធិមនុស្សអន្តរជាតិនិងក្រុមសកម្មជនគណៈបកសង្គ្រោះជាតិប្រកាន់គោលជំហរយ៉ាងណាក្រោយគណៈបកប្រឆាំងត្រូវបានរំលាយសូមលោកនាយករងចាំស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះនៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះ បាទប្រធានសមាគមការពារសិទ្ធិមនុស្សអាតហុកលោកធុនសរាយបានប្រាប់អាស៊ីសេរីថាជប៉ុនពុំមានអំណាចដោយពីមុនទៅលើរដ្ឋាភិបាលកម្ពុជាដើម្បីស្ដារស្ថានភាពនយោបាយឲ្យវិលមករកភាពប្រក្រតីឡើងវិញនោះបានទេការបញ្ជាក់របស់លោកធុនសរាយនេះធ្វើឡើងក្រោយពេលដែលលោកបានសាកសួរមន្ត្រីការបរទេសជាន់ខ្ពស់របស់ជប៉ុននៅក្នុងសិក្ខាសាលាមួយស្ដីពីខួបលើកទី21ប្រមូលឆ្នាំនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនៅទីក្រុងតូក្យូការពី
ដែលលោកហ៊ុនសែនពឹងពាក់ខ្លាំងទៅលើរដ្ឋាភិបាលចិនពីមុនជប៉ុនមានអំណាចមានឥទ្ធិពលច្រើនទៅលើប្រទេសកម្ពុជាក្នុងការជួយប្រទេសកម្ពុជាជាពិសេសនៅឆ្នាំ 1990ក្រសួងការពារប្រទេសយើងបច្ចុប្បន្ននេះគឺការយើងមានជំនួយពីប្រទេសមហាមិត្តចិននៅខាងជាងដូចយើងដឹងដល់អ្នកនាងថាឥឡូវនេះប្រទេសចិនជាប្រទេសមួយដែលជាម្ចាស់ជំនួយទ្វេភាគីដែលខ្លាំងដែរ ជប៉ុនឥឡូវជំនួយមកគាត់ចេះតែមានលំដាប់ទៀបទៅហើយវាព្រោះថាជប៉ុនភាគច្រើនគេឲ្យជាសហជំនួយអត់សំណងប៉ុន្តែជាមួយនឹងចិនគេថាច្រើនតែឲ្យជារបៀបទៅអនុទានបាទប្រទេសចិនគឺជាម្ចាស់បំណុលធំជាងគេរបស់កម្ពុជាដែលមិនគិតគូរអំពីលទ្ធិប្រជាធិបតេយ្យនិងការគោរពសិទ្ធិមនុស្សនោះទេ ស្របពេលដែលក្រុមប្រទេសលោកខាងលិចដូចជាសហភាពអឺរ៉ុបនិងប្រទេសផ្សេងៗទៀតថ្កោលទោសទង្វើរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនប្រទេសចិនគឺជាប្រទេសតែមួយគត់ដែលជាគាំទ្រចំណាត់ការរបស់រដ្ឋាភិបាលក្រុងភ្នំពេញទៅវិញបាទអ្នកវិភាគនិងអង្គការសង្គមស៊ីវិលបានចាត់ទុកការប្រកាសមិនទទួលយកអាសនៈរបស់គណៈបកសង្គ្រោះជាតិទាំងក្នុងរដ្ឋសភានិងនៅឃុំសង្កាត់ពីសំណាក់គណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យនិងគណៈបកប្រជា
ปีเมียนกระดาปะจำนวนปีดาบานประกาศจิตเพลกาอมปีกาเหมือนตะตัวยกอาสนะกระดาปะสังกรุจิต กระดาปะใบเซิงจิตคือกระดาปะฟุนเซนเปจกระดาปะยุบจนกัมพูชีระบอลุกปิดซ้อนนั่งกระดาปะสังเกตกัมพูชีบานประกาศตะตัวยกอาสนะดาโกโจโบเตรียมใจเอาหนู
แนววิพีนโยบายไอเกเรตลูกบันดลายมงไฮฮาวกาบายใจอาสนะระบบโกโจโบธาเจรุปมุนในการจองบานระบบเนี่ยมีอำนาจตอนมันโชว์เลือกโกกาฉบับตอนนี้จะตามมารูปมุนคือได้บานใจนั้นบ่เนี่ยนามันจะตัวเกิดจะตามมันจะตัดไปไอ้บ่เอาเรื่องคำรูปมุนนึงซีคือได้เชื่อสมัยนี้คือจะทำลายอาสนะมันนั้นบ่เนี่ย ดูเชื่อสมัยนี้ยุคก็จะสมัยช้าเนี่ยนะสมัยเชื่อกรมประชาคมสังกัดโจโจมาอันนั้นไปต่อการเงียบก็คือแต่อัตโนมัติอย่างจะอัดเงินโชว์เลยมวยสามฉบับไปติดคณะปะสมปวนนำใบประเทศทัพไตกาปิดไฮตีมาเพย์ไขวิจิกาบานสดเซลิกัดมวยเตยประเทศโกโจโบลุกซิกบุญฮกได้บัญชีอภิจมฮอร์บอกคณะปะสมปวนนำใบประเทศทัพไตทำมันตัดตัวยกอาสนะนามมวยดาโกโจโบบานใจอ้อยในกราวคณะ ปะสังกูจิตเตอร์บารุมเลนุตีจำนายอาคณะปะประเชิดทัพไตมูลฐานวิ่งปลอดเทียนคณะปะนี่คือลูกเย็นไปเนี้ยบานสดเซนในขนมลิขิตทยาเตอร์โกโจโบได้ท่าคณะปะประเชิดทัพไตมูลฐานมันแต่ตัวยกอาสนะกรมประชาคมสังกัดระบบคณะปะสังกูจิตนุตีในยุคปฏิบัติองค์การสมปองเกิดในยุคเพียบสังกุมลูกซอนเจย์บานสะซาดรอคณะปะแตงปีได้บานกรุบชันเตะระบบปเชียปรอดลูกซอนเจย์เมื่อเคยท่า บาตัวเชียแต่ตัวยกหรือกอมมันแต่ตัวยกอาสนะแต่นุกระดอยก็คณะปะแตงปีนี่นึงมันแต่ตัวบางกากรมโตรยางสันทึกสันทบปีปเชียปรอนุตีลูกซอนใจบรรโตทานเนี่ยกรมโตรคณะปะสังกูจิตเนื้อตายเหมือนอ้อจิตนึงการุมเล่คณะปะประชังดอทมวยนี่เอ็มมันแต่ตัวยกเวจิฮัดทอลมวยรอให้ได้กี่ตัวสกอร์การ์ฟเอ็ปเปอร์เซนต์ญี่ปุ่นเกมีการความโตรนั่งมาเลยซ้อมปุ่นนึงปานอาสนะจราเลยตอนนี้ตัวเองกี่บานอาสนะแต่จะมาในทางเอาไว้ได้กี่จังปาน นั่นคือการความโตรปฏิบัติปีจัดสนาวเจ้าไม่เย็นเนยโยธาเนี่ยความโตรคณะปะสังกูจิตแต่บางทีกลุ่มเรียเจ้าแล้วถ้าไม่ได้เจอเนยปุ่มเป็นมันตอนอ่อนไล่ปีไม่ดักนอมปีคณะปะนั่งละลายดิจังจำได้เจอเมื่อมันเคยสัญญาในการความโตรเตอร์คณะปะปีนั่งเนยเราไปได้คณะปะสังกูจิตเราวานลงเรียเจ้าแล้วต้นเติมนั่งคณะปะจำนวนปีได้ประกาศมันแต่ตัวยกอาสนะระบบคณะปะสังกูจิตนู้ คณะปะฟุนสเปกระบอบพระอมจ้าโนรดอมรานรัตน์ได้เตรียมเกย์ประเสริฐเนียมเอาท่าจีเนียนโยบายซีเกย์ประบิดานุหักบังฮานจุมฮอจองบานเก่าเอระบอบคณะปะประชังอย่างคลั่งคณะปะฟุนสเปกรองการจับประการได้ท่ามันตรมตายจองบานอาสนะคณะปะประชังมุตีแทนเตียงจองบานสละหนึ่งบังกูสละคณะปะสังกูจิตในตามบรรดาแขกมวยจำนวนแทนเตี๋ยพอง ตามระยะรูปถอดดาเกบงฮอบสายต่อเคลียขนมบันไดสังกุลเฟซบุ๊กบานอดังท่าคณะปะฟุนสินไปบานให้ปะดาระบอกคณะปะสังกูจิตเจ้าเฮายกปะดาระบอกคลุนแต่บรรพชอบในเรือบงโกลสลาระบอกคณะปะสังกูจิตได้ทัดในมุกบุตรเจริญคณะขนมคมกอดโต๊ดสกตึกชูไข่กําปดจำนายคณะปะอายุวิจุนกัมพูชีหนึ่งคณะปะสังเกตกัมพูชีก็บานประกาศตัวโยกาใบใจอาสนะระบอกคณะปะสังกูจิตปีโกโจบอพองได้ คณะนายอนุประเทศหนึ่งสมาชิกโกโจบอปีเนี่ยบานเลียชบดาวโยธากาบายใจเก่าไอ้ดาขบอดนังชันเตอริ่งหนึ่งทัวร์ออยบนไตรโกโจบอจวบชมูอักเกาะในขนมประวัติศาสตร์ลูกนิยุอรมันไตรฮุนเซนได้เจเนียพูดพระดามกลมนิดรุมเลกนาปะประชังหนึ่งยกอาสนะระบอบคณะปะในแต่ใจดาวิเหมือนคลายซอยชมูในขนมประวัติศาสตร์นู้บานบาร์เพลย์ออกคณะปะหน้าดาวิเหมือนเป็นเจ็ดจมปูวิทยาการู อาจประกาศมันแต่ตัวยกอาสนะคณะปะประชังบานโดยลูกทีเนธากณะปะประชาชนกัมพูชีระบอบโลกนั่งแต่ตัวยกอาสนะได้ในเซซอแต่งอลูกซอนเจย์เมื่อเคยท่ากาบบอชนาทางมุกนั่งเหมือนเพื่อเอาคณะปะนโยบายนามุ้ยการสำเร็จหนุ่มตีแต่ใดบารอมระบอบโลกคือเนี่ยความตัวคณะปะสังกูจิตได้บรรทอนอหาไลนั่งคณะปะประชังระทมมวยนุ่งนั่งเล่นแต่บอชนาทในชามปีปอนดอกประมัยคำมุกนี่ บาดลูดึงกัญญาประยุทธ์มันเนี่ยทราบกิติมตรีเนี่ยฉบับหนึ่งเนี่ยคลอมมือกาบบอชนาทเลือกลางทาบาดตู้ใบจีสพีไอกระปะบานพี่เยี่ยมกายปลายฉบับมวยจำนวนดำใบเอาสถาบันรัฐาภิบาลสพีหนึ่งโกโจบอสอบฉบับใดปนแต่เนี่ยฉบับเนื้อแต่อ้างทากายยกอาสนะระบอบคณะปะสังกูจิตแต่ใจจูนคณะปะเซิงดาโปรดมันบานบอชนาทจูนหนึ่งยกตู้เดือดตีถนัดดักน้อมโกโจบอจำนวนใบรูปเมาปีกุตาคณะปะสังกูจิตแต่เอาคณะปะทำไมนู้เจตุงเวอร์เขาฉบับ บาลุกตินสากริยาอริกาปอร์เมนีคณะกรรมการจันทรายในรัฐสภาของปุ่งริบจำในเกวิธีสำหรับเจริญสมาชิกโกโจบอทไมน้ำไม่จำนวนถนัดดำนวมโกโจบอต่อตามออกปีคณะปะสังกูจิตใบรูปน้องจำนำบนรูปดาวบานเลียแหลง
อาเกลิกาติการสภีลูกเลงไปล้องไอ้ดังการปิดไงตีมาไปมวยวิชกาถาถนัดดังนอมโกโจโบใบรูปดับบ้านเลี้ยงเลยหนุ่มมีอนุประเทศโกโจโบลูกกุยบนเรือนลูกรองชนนึ่งเนื้อใส่ตายมาในร้องเจียสมาจักลูกเลงไปล้องอาอังถา สเพียงบางใจอาสนะเตียงหาสปรามระบอกคณะป้าสังครุจิตได้เริ่มมารุมเลี้ยยกกระจายจุนคณะป้าจำนวนประมุ่ยในเปลือกหางหมกลงเล่นเป็นล่องมันเจียทาสเพียงดาไปกระเพียบทำไมมอกปีคณะป้าเติบประตูบานอาสนะเตียงนี้จำนวนในดังใบดานเลียนเลนปิโกโจโบตาปิดไงตีมาภัยวิชกา ทุกใบจะยังในใดในฉบับเลือกลางถ่ากบาลมาเส้นดังนอมโกโจโบแต่บ้านจะเลือกจังปีคณะปะจบชนะเต็มปีคือคณะปะสังครุจิตหนึ่งคณะปะประชาชนกัมพูชีการพลัดประตูสมาสเพียบดังนอมโกโจโบได้เหมือนเลือกจังปีคณะปะสังครุจิตนู้คือจีรุงเขาฉบับในฉบับปัญญาลทาปัจจุบันนี้เตียงสถาบันสเพียสถาบันรัฐาภิบาลคือจีสถาบันเขาฉบับ นี่บยงตามรัฐธรรมนูญในสำหรับสมรู้ภายในองค์เกตในองค์การคอนเฟรนซ์ลูกกรสว่างมีประสาทาโดยใบจิตสเพียบันกายปลายฉบับสไลปิการิบจอมหนึ่งการประพฤติในคณะกรรมการเฉียดเรียกจำการบอชนาทฉบับสไลปิการบอชนาทเชิดตามลำนางเรียหนึ่งฉบับเซ็งเซ็งเกิดกระไดก่อปัญตายฉบับอย่างนู้คือจิตฉบับดาวกบฏชันเตะประเจี๊ยบปลอด ในชาติใดใบนั้นคือเป็นในญาติเบียร์เหมือนเลนเชียโกตาสมองยุติได้เกี่ยวกับตาสมองยุติโกตาเชียร์เรื่องมาบนกรุ๊ปที่ในชาติใดปีนี้กินช็อปใหญ่ปีเรื่องโกตาเดือดไทยในชาติใดโกตานั่งเนี่ยในโจที่สมาชิกโกโบเตอร์เรียนเลนเชียงปีคณะปัตยุบายเจ้าเมียในชาเนี่ยในใจนั่งเบียร์เหมือนเชียเนี่ยใจใบนั้งเหมือนเลนในชาติใดที่ไปช็อปที่ทางในชาติโคตรเรียนเรียช็อป จำพวกอัตตาสมาชิกโกโจโบดับบานเลียนเล้งลูกรังชนเลือกลางถ่ากาเชิดตังสมาชิกทำไมจำนวนโฟโลเต็งใบคือตุ้ยปีมีตราประมุ่ยในฉบับสไลปิการิบจำนังกาประพฤติในคณะกรรมการเจียดเรียกจำกาบอชนาทลูกรังชนมันเจียธาลูกมันไอบรรทออเทวการในโกโจโบบานเจียดหลายกลายเป็นรัฐบาลบานรุมลบรัฐธรรมนูญรุมลบชันเตะประเจี๊ยบปลดเชียงใบเลียนเนี้ยนึกจำรังงานสถาบันโกโจโบคลายไปเจียสถาบันเขาฉบับกลายปีคณะปะสังครุจิตบานรุมเลียนู การทุบกำไรทำรงสถาบันโกโจโบหนึ่งคือเรื่องถนัดดังนอมโกโจโบนู้คือจะเลือกจังปีกาไอกระเพียบคณีโรเบียนคณะปะจบชนะแต่งปีกลายปีบรรจับจำนวนนโยบายการปิดไงตีมาภัยปีกากระได้ชนะปีปอนอบุญหายสเพียดมีดำนางเรียกคณะปะสังครุจิตหนึ่งคณะปะประชาชนกัมพูชีบ้านอาณาจักรสไลปิการิบจอมหนึ่งก้าประพฤติในคณะกรรมการเชียร์เรียบจำการบัญชนาการปิดไงตีดับประมวลมีเนื้อชนะปีปอนอปรามโดยกำหนดยกระพมนถนัดดังนอมโกโจโบประมวลรูปคือสมาชิก บุญบุญบกหนึ่งมวยมีตราประมวยในฉบับสไลปิการิบจำหนึ่งกาประพฤติในคณะกรรมการเจียดหรือจำการบอชนาทจ่ายถ่าสมาสเพียบเตียงประมวลรูปในโกโจโบใครเชื่อเรื่องได้บุญรูปเชื่อได้คณะปะมีอาสนะในขนมสเพียดามันเจ้ารวมคณะรัฐาภิบาลนึ่งมือรูปเตียดเชื่อได้การพรมเปลี่ยนคณีหรือวิ่งคณะปะแต่งอ้อดามีอาสนะในขนมสเพีย เรียไอเมตราจะสัมประมวยในรัฐธรรมนูญวิ่งจ่ายถ่ารัฐสภาเมียนสมาชิกเชื่อดำนางเรียงยังติดมรรมภัยรูปดำนางเรียงไรเชื่อตั้งโดยการบัญชนาเชียสกอลโดยเสรีโดยสมาเพียบโดยจำปุ๊หนึ่งตามวิธีเชื่อเรื่องชนาเชียสงัดในฉบับปัญญาถ่าสภาบานรุ่ยหายการปิดไงที่ดับประมวยวิจิกาในเปิลคณะปะประชังไตรบารมีไอสถาบันโกโจโบ ก็นึ่งเหมือนไอจีสถาบันสำหรับฉบับบานเทียดได้บัตรสัญจิกาเจริญถนัดนอมแต่งใบรูปยกปีกอตากระดาปะเขมียนสำเร็จในขนมสเปียโนขยมตินสักการะอาซิสไรกุรอทนีวอชิงตันอาเกลิกาติการทานรอสเปียบานสมัติบรรจับกาปนอประคายดอดำนาเรียกระดาปะประชังกึดจับปีคายวิจิการในต่อตึงคราวปีประจประคายหายซอมเปรียกายไลดากระดาปะประชังทรอปราประก็เตอร์ดอฮุดนึ่งโปรโมชโจรอดบุญได้ บาลุกตังสารดาริกาจุบุญปอร์มินีแนววิเพียนโยบายโยลเคินทาจำนวนปอร์มัดกาใบนี้คือจิตกาบังคับบังคอมทุนทงโอเปย์เฮยจิปิเซบุกกระลึกภายในการระยะไหลเหมือนเตาบ้านบรรจับมุกดำไนนุตีการิโกนิสรอเปย์ได้รอสเพียบันจูนดำนังสไลปิกาบรรจับมุกดำไนอัตยตะดำนังเรียแต่งห้าสปรามรูปจำนวนกาหนึ่งเนบบอร์รถยนต์ระบกคณะปะประชังสารบประมาณมร้อยเนจจังปีบัญชีชมูลเนนโยบายคราวปีนี้อาเกลิกาดการะทานรอสเพียกับบ้านสำหรับประดับประคายดำนังเรียแต่งห้าสปรามรูป เกิดจะปีใครไปจัดการในต่อเติมแนววิเพียนโยบายโยลเคินทางการจำรุ่นเอาเงินสเปียดดอลมันไตรพายไปใจกันเต้ระบบคณะปะสังครุจิตนี่คือจะการอนุวัตหัวบรรทัดกระห้องได้ประเทศประกันโกลการในเตรวัตนั่งประเทศทบไตกำนันหอยลบบันเดลลังมังไฮแนววิเพียนสังคมนั่งนโยบายจัดตุกวิธีนาการจงเคราะห์ระบบรอดสเปียทายจักรหลบเลือกโกลการฉบับระบบล้วนอย่างทุนทง เงินมันไตรครับบ่ได้ชื่อมันไตรรอกระบาลรอกบ่อได้สเปียนั้นบ่อันนั้นคืออะไรเดี๋ยวคงขอทำในใจสกานั่นคือเอาไปประชดตัวบ่
រហូតមកទល់ពេលនេះគេសង្កេតឃើញថាអាជ្ញាធរនៅតាមឃុំសង្កាត់ដែលបំរើឲ្យគោលនយោបាយរបស់គណៈបកប្រជាជនកម្ពុជាខ្លះ50ចិត្តក្នុងការដើរដកហូតទ្រព្យសម្បត្តិនិងធ្វើជំរឿនភ្លាមៗនៅតាមសាលាឃុំសង្កាត់ដែលមានមេឃុំនិងចៅសង្កាត់របស់គណៈបកប្រឆាំងធ្វើការក្នុងពេលសាធារណការរបស់តុលាការកំពូលមិនទាន់ទាំងបានចូលជាស្ថាពរនៅឡើយផងកម្លាំងសមត្ថកិច្ចនិងអាជ្ញាធរនៅថ្នាក់ក្រោមជាតិបានដើររំលំស្លាកគណៈបកសង្គ្រ
ដោយសារតែការបោះឆ្នោតនៅខែមិថុនាឆ្នាំនេះមានការប្រកាសជាផ្លូវការពីគណៈបកប្រឆាំងត្រូវប្រគល់សម្ភារៈប្រើប្រាស់រួមមានរថយន្តនិងសម្ភារៈការិយាល័យជាដើមប្រគល់ជូនរដ្ឋវិញ លិខិតជូនដំណឹងដដែលចេញផ្សាយដោយលោកលេងពេញឡុងក៏បានកំណត់ត្រឹមថ្ងៃទី21ខែវិច្ឆិកាជាថ្ងៃបញ្ចប់នៃការប្រមូលទ្រព្យសម្បត្តិពីគណៈបក្សសង្គ្រោះជាតិដែរអ្នកនាំពាក្យរដ្ឋសភាលោកលេងពេញឡុងបដិសេធនៅថ្ងៃទី21ខែវិច្ឆិកាថាមកទល់នឹងពេលនេះលោកពុំទាន់បានដឹងថាតើមានសម្ភារៈអ្វីខ្លះហើយដែលគណៈបក្សប្រឆាំងប្រគល់សងរដ្ឋវិញនោះទេលោកបន្តថារដ្ឋសភាមានភ្នាក់ងារផ្សេងៗសម្រាប់ចាំទទួលសម្ភារៈទា
มการเงินบริการตุ่มตกสนามบ้านประจุมาคลายบ้างอาศิสไรปุ่มอาสนาสมปฏิกรรมบานเปลี่ยนเปลี่ยนบานเตจงบุญจำนัดการนี้ปิดคางคณะตับประชังหรือไงที่มาเผยบุญคาบิจกาประตูจะใบนาสรอเปได้รัศพีประกาศประโมทรอสมัติโจรอดวินิลูกเองใช้เอียงอัตยตาอนุประเทียนคณะปัสกรูเชียบานประกรถยนต์ลองครูเซอร์ปอกขมายผลัดขนมชนามปีปอนดับรามหมวยเครื่องจะเอารัศพีวิ่งเปลี่ยนเปลี่ยนได้ประปอนสับสายระบาดลูกคนแซนชโมเฟรชนิวในทั้งไงองเกียนิกบาดดอสรองสำได้ลูกแยมสาบวยนักแกลิกาตการรองในรัสเพียจบสายถาระหดดอร์เซียทั้งไงที่มาไฟมวยแขกวิจการนี่รถยนต์สรีตมเนิบจำนวนปรามเครื่องระบาดประเทียนคณะกรรมการรัสเพียจำนวนปรามรูปมอปิคางคณะปัสสังโครจิตเติร์กบานดอหดยกมาตกเชี่ยสมบัติรัฐเวงหอยลูกบรรโตทากราอุปีอัตยตะประเทียนคณะกรรมการรัสเพียแตงปรามนู่อากาศเลขาธิการรองรัฐสภาจำนวนใบรูปมาปิดคางคณะปะสังครูจิตก็เติร์ดดอกหดรถยนต์เอาตลอดรอบมาวิ่งได้บนแต่ปีนี้มันตอนบานประมดอ่อนในลอยเตะขยมตังสารดาอาซิสไรปิรัตินีวอชิงตันบาดสมาชิกกรมประชาคมสังกัดคณะปะสังครูจิตในแขกกระปุกจามบานตะตุ้ยเอาธนาดักนวมคณะปะระบกลุ่นรูปรวมสามเมื่อกี้คณีจิตลงมวยหลังวิญญาณฉับดอยบนเตยในเซียมแซดตุกเอาอย่างยาโทกระดาปะประชาชนกัมพูชีทั่วจุเพลียงสายตาอำเภอจัดโดยสอบทานในลอยบาลูแวนสุเมศอริกาปอร์เมนีมนตรีคณะปะสังครูเจตแคทิมพงจามเลิกล้างถาปกติมันสบายจัดสหายได้คณะปะคลวนตระบาลตลาการบรถถาปิบาลงในโยรถมนตรีหุ่นแสนกมติจาวหอยธนาดักนอมคณะปะในเสียงหนุกมนตรีคณะปะสังครูเจตแคทิมพงจามลูกลีสมร้องไอ้ดังในไทยตีมาเผยมวยใครบัญชการถาสมาชิกกรมประชาคณะปะเมียนสมาระใดเรื่องม้อมลอยสมสมะนั่งมัจจ์ลอยเหมือนเงี่ยเรนุลอยปนตายลูกอาหารทาในเปรนิกมนตรีดักงอมคณะปะธนาจิตและม้อมดอเปรตุงสโกไฮมนตรีตกอ้อยคณะปะกันอำนาจเพื่อตกบกมันเองหมกเลือสมาชิกคณะปะขลุ่นบนโต๊ะเตี้ยหนุ่มตีจะกัดมันจองอ้อยเวไปปะกำลังได้คำโกซางมาพระชนะตะปวนบอกคณะปะแต่คำโกซางมาเนี่ยกัดมันจองอ้อยมีการไปปะก็จองมีการดึงมวลจะประมุขดมกันเนี่ยใจวิกรณ์ท่าดอยซาเกลมดีกันนักปะตื้อที่จะเวียขวาอะไรตีกันเลยนำไปชุบชุบกันเนี่ยที่จะเธอไอ้บาการที่จะวิจบับไปห้ามควอดมันเอาชุบชุบมันเอายืมประมุขดมแต่ละเชียงเต๋อควอดที่จะมีกระบะได้ลูกบรรทันเตียธาสอบไงสมาชิกกรมประชาระบบคณะปะคลวนในแขกกำปองจามหักความเพียบเกาะกระไดปีธนาดังนอมดำใบตรุตรายเพลย์ทั่วดำนาเติมหมกเตียดแต่เติมหนังปัญหานี้สมาชิกประสบเพียคณะปะซอมแรงซีลูกสาวจันเด็ดเลือกลางถาลูกโกปุ่มตอนมีนำรอยไว้ปีมนตรีธนาเลื่อนในลายตีปนตายลูกอาอางถาลูกโกมันจังในเสียงได้ก็ปนตายดอยซาคณะปะสังตรุจิตเตยตุลาการบอปะการอำนาจบำพลายอัตเตอร์ไฮตุนเติมเครียนี้มนตรีธนาดักนอมคณะปะสังกรูจิตครับเตยบานบัดสดมันเอาทเวนโยบายได้ปนตายโลกเมียนจำเนือทาสถานการณ์นโยบายหนึ่งเมียนเจาะใจนามวยเนเปิดขังมกจะมานาสมออยสักอะไรอะไรตะเนี่ยสังกรูจิตอีกทีสมเมตตาอัตบุญเฮยยระซาพิษธรรมดาผู้กระติสานี้ตัวยืนในออยเกียร์สูสับพิทักษ์กลมกลุ้งแต่เพียงไม่กลมกลุ้งแต่เพียงจังยืนนองคนนี้จะโชว์บนไตเติ้ล
นติคลาสเตอร์ทุกอย่างมันจะมีที่ประหลาดที่สั่งแต่มันตอนอ่อมอยพอเลยยืมขยมก็มันตอนนั้นได้ขยมแต่ขนมครกหลายขยมก็ฝากทิพย์กอกดาวเพียงตะปอนนั่งเธออย่างไม่ตู้ชี้อย่างนี้ก็ได้เนี่ยวิพีนโยบายเจิงจ่าลูกมันดึกหลายมองหายเลือกล้างถ่าจมเรือได้ละอ่อนบอกขณะปะประชังขนมสถานการณ์นโยบายปัจจุบันมีแต่มวยกุดคือการในเงียบมวยระยะปนตายเนี่ยวิพีนโยบายรูปนี้อ่างถ่าขณะดักนอมขณะปะมวยนี้ก็มันเต้าออกบรรลัยปีมันรกเจาะใจหนุ่มตีหายก่อเตยพอดอกำลังจัดดอมันเตยถนัดกรามระบอกล้วนไอ้บ้านสัตว์ระมุดได้ดำใบไอ้ปุ๋ยเกมีนตมนกจัดบนโต๊ะกลางเงือตมกเตียดหายคือเอาเนียนไอ้เกิดไอ้นึกเกิดขนาดบ้านนั่นที่สังคมชายเชียงมันจะรู้ถึงการปรับโลดไอ้ตะเชียบประจังบ้านแก่เชียบเส้นแดงในกองโตรนจังบ้านด้วยแต่ได้ปีนี้ประเทศเชียร์บางเงยกระจายบางมองเต้จะขาดก็ละได้แต่เชียร์ยืนสมูแล้วนะแต่ยังต้องเปลี่ยนหนึ่งฝ่ายตัวเชียร์ยังนาสมาชิกกรมประชาคณะปะสังกูจิตขาดกำปองจามาหางคาฮะมันจ้องในเสียงสัตว์ลอยปุ่มเมียนสกามาเพียบนโยบายต่อตัวเต้คณะปะการอำนาจต่อตะเตี้ยนุตีจับตังปีรมเลคณะปะสังกูจิตโมกในขาดกำปองจามเติบแต่เมียนสมาชิกกรมประชาปะจำนวนปีเนี่ยเต้แต่เต้รวมรู้จีมวยปะการอำนาจหนุ่มบาดแวนสมิธอาซีสไรปีรอทนีวอชิงตันบาดลูกนี้กันยังกระปงตามมาสับกรรมทิพย์สายระบบวิศวะอาซีสไรสายเจงปีรอทนีวอชิงตันสมัติการแข่งกับโปรกับโปรสราวเชียวตามจับจุนสงสัยแต่บานสำหรับบรมเนี่ยดอยสงสัยท่าจีจุนโรงครัวเจ้าอำเภออาบหมกสนองการนโกบาคายกัมโพลูกอดอมสนัยตูมาจันแมทุรสบานปราบซาปอร์เมนครองสกทากิจกรรมนี้บางการล้างกาเป็นไฮตีแบบเผยคายวิจิกาจนสงสัยบานสำหรับจนรองครัวหาดกัดขบาดเจงบิคลุนจนรองครัวชมูออยศกอายุ60ปีชนำรูเนครองสกตักชูมนตรีปุริอาอังทาตามการสาวคิวปะท้อมอาดังทามูลฮัดในอำเภอกิจกรรมนี้บรรดาหมอกปิจุลเมื่อสงสัยทาจุนรงครัวเจ้าอาบมบฮัทท็อปฟื้นเอาเหมือนนุกจิจานรงครัวบานปิดไฮสตึงไตรอนาวิงสมาคมอาหกนังจุนจิตดามเพียรตะกุยรู้ในขนมคุมสำอางสกทาบรบัดกรุงพดังเนปแปะป้อนแต่การเรียนไตรไปหากลุ่มจุมรกซัดรบปอนหายตาเตลตุลากามนตรีสมาคมอาหกกาปีเปลี่ยนทำไมทำไมนี้บานจบเสบองเกตเพียบมันปลอกกระดิในกาการเรียนไตรไปหากลุ่มทั่วจีบกัมนังกากับเชื้อมีนลำไรเจงปีดับบอนไตรอาเปรียนุได้ปุ่มมีนายาโทเจงมกตุบสกัดลอยบานลูกจีบจำนานเอริกาปอร์มินีจนจิตดามเพียรติกุยรู้นักคมสำอางนักมนตรีสังคมซีวอลอาอังธาปุ๊กเก้เมียนพอตังเจะเละได้บรรจัดท้าไปอาปีแรกรบสหกุมเชียงบุญปอนหายตารองการกับเรียนเพื่ออาชีวกรรมออกเชียงแปะกันดาลด้านปุ่มเมียนกาตะตูขอเตยมนตรีจวนขปูสมาคมอัดหอกหลบไปบนน้าเอาดังในทนายตีมาภัยมวยวิจิกาธากากับเชอร์เมียนอำไลนังกากับเปรย์เรียนยกได้ไปสหกุมพนมจมรอกซัดบ้านการลางเชียงใบชนามักหอยปุ่มเคยเมียนสถาบันมวยน้าเจงมกสไฟรกจนละเมอมกตะตัวคอเตอตามพลอยฉบับหนุตีบาตุใบจิบนายคลาในไพรอภิระนุกรุบกรองได้บกกลไอกระจนกระไดโลกถ่าปวดนังสะกุมอัดฮกนังปดังเนี่ยกับเรียนไพรนุนังอันยาทอแปะป้อนได้อันยาเอาชมวนกับเรียนได้ไพรตามอำเภอจัดลงไปบนหน้าบันทายถ่าบาตุใบจิสะกุมกาเปลี่ยนไพรเชิญพนมจมรอกสัตตามราชนาสมปวนกรุบกรองกระไดก็ปนใต้ประสัตเพียบในการจอหลบบัดนังกะอนวัตฉบับเนื้อทูรุลงเนื้อลอยลูกอาอังทากะดับเปียประดังนี้ชี้จำเริ่มจงกรอยรบสหกุมดำใบสังครูทุนเทียนธรรมจิตและนักเซซอลจงกรอยสำหรับกุลขมายจำนวนกรอยให้เยอะนึงเบี้ยบุญนองทานยังนักบันดังบอลหาพลอยกาโมยจับปูหากะบาปังเปรชื้อจับปูบนตรีได้ทุกคนตรีของตะบอลนะโครงการตะเซปีมันต้องยืนเป็นไอเสียกุบกรอนให้จังวิเชียการตัวคอตรีรบทาบันจุดนี้ขนาดยาทอมูทานอาซิสเรย์มันอาจจะต้องไม่คุมสำอางหลงเงียนพ้นลำใบสมกาอภิบายเรื่องนี้บานเต้ในทนายตีมาภัยมวยวิจการนี่ประตูรัพย์มันอาจจะต้องบานลูกหลบมันจะท้าการกับเรียนได้ไพรขนมดมบอลอภิเรียอันยาทอมันตะตัวสกอนุตีไพรสะกุมพนุ่มจุ่มรอกสัตว์เมียนไตได้จำนวนเชียงบุญปอนหักตาเราเจ้าบัญชีตัวตัวสกอจีไพรกาเปียร์บอสะกุมปีกระทรวงกิจกรรมกาปิจงชนะปีป้อนรับประมวยไพรสะกุมนู้ตัดกรามการกรุบกรองระบบมันตีกิจกรรมได้มีมันตรัยรัฐบาลไพรเชื้อชีสถาบันสโนว์และพุ่มท่าหมอกตัวเป็นนี้นายคลาในไพรดมบอลนู้บันคลายจีกรรมสัตว์ไอจีจนเมียนดำดำนำสวายจันตีนังดำลงมิจิตดำจนจิตดำเพียรติกุยคลายสมัยบัญชีชั่วอาอังท่าและพุ่มบันกำนัดมุกสัญญาและกับเรียนนังเนตในปีกลายขนมอหอยได้เมียนกะบักได้ปีอัญญาทอมูลฐานบรรดาอาการกับเชื้อใบอนาถปไตย
สกามักเพียบกับเรียนได้ไพรสะกุมนู่บ้านกุมเรียมกุมให้ดามเชอร์พลัดจอตักระบอชุนจิตดามเพียติกรอบเมินดามลูกท้าคณะกรรมการสหกุมผมมีอัตโปรชีวิตจมิ้นกรุบกรองไพรเอาจะบ้านล้วนหนุ่ยเตะหากเกิดการเพียจอลบัด ในต้นซอยนั่นเลยร้านเพียบไปสหกุมมาแล้วเพียโดยทางมาหนักไปดาวเพียมาร้อยเพียร้อยแล้วไปสอบไปตรงสามสิบร้อยออกจากกับรถมันจังคลั่งยิงมันเถอะกับแล้วกับเนี่ยห้ามรู้จะได้จังกาเตียนอัดได้ไม่เคยอย่างยาโทนะได้อย่างยาโทนั่นได้นะแต่จับปอดละมือเมาโยมอบดอนตีอัดได้เคยยันเคยจะจูบเกย์สับเล็กสับกาตาใจอยู่บนอ่ะ จนจิตดามเพียติกมันเนี่ยรุนแรงคุมสำอางลูกใส่จานเกมส์โอนทากรูซาลูกใส่มีดามเชอร์จอดตักเชียงใบรอยดามเกิดขนมไพรสะกุ้มเตอร์บานกิกับบอมพลายออสเตอร์แตงสรงในบนมันคายจงกล่าวนี่กากับบอมพลายดามเชอร์ผลัดจอดตักนี้ทั่วไอปะปอลจีบเพียบทุนทงอบัดกรูซาลูกใส่น่าจะเปียบบอมนอลมิโครเฮรันมัทโตเจจารันเลียนเรียลูกใส่รุมลักถ่าเป็นลองเตอร์กรูซาลูกใส่ปังไปเลือกาดองจอดตักแต่ขนมไม่คายดองบานดับประมวยการ หากขนมไม่การไอ้ลูกบานประจำนวนดับเมื่อเรียลลูกใส่อังเปียวเนียวไอตลากาเสิร์ฟองเกตรอกเนี่ยเปียปอนกับเรียนไตรนุไอเมาตัวตัวเขาเตยตามฉบับไตรฉบับจำอังเล็กนั่นจอยมาดามเนี่ยแล้วถึงทำบ้านจำชีวิตติดเชิงติดบัลลังก์ฉบับมาดาราเราไปกลับเอาละนั่นจอยด้วยกำลังรู้ใจได้ด้วยเชียงหลักการจะจะคำจะมาจำกรอยไปกลับเอาน้องเธอไหม สมาคมอาทอกรบเคินถ่าบาตุใบเจสกามาเพียบกับตนเตรียนได้ไพรสะกุมนั่งได้ไพรระบอรอดเรียนยกได้อหรอปอนหักตากระไดก็ปุ่มเคินมันตรีรัฐบาลจริงมกจับครูนจนลมเมื่อดังเนี่ยเปียปอนดะโตได้ปัญหานี้หากเชื่อสัญญาบังหันถ่ามันตรีรัฐบาลอสมาตะเพียบขนงกากาเปียไพรระบอรอดนั่งไพรสะกุมได้ตรีกาเปียดาวฉบับ ขยมบาดเจ็บจำนั้นอาซิสไรวอชิงตันบาดประเจี๊ยบรอดนายปาเลเซตมันตัวยกสำนองปีกรมหุ่นตุ่มนุบเวรีกิสินิเซซานกลางปีในศกเซซานขาดสังไตรเชียงปีรอยกรุษาบานประลบปิธีแซนเปรนในภูมิกบาลมิจักกาปิประกายตีมาภัยมุ่ยคาบิจกาขนงบ่มนองเตรียมตีออยกรมหุ่นตัวตัวเคาน์เตอร์ปีกาโคคาปแต่สมัย นังได้ทรายจำการระบบปกติดามนุตอนซาตกาซางซ้องตุนุเวรีกิสนีเซซานกลางปีบาลโลเฮงสกอริกาโปรเมนีเนปภูมิกบาลรมีนังเนปภูมิทรายโกจ่าเจียงมารอยกรุซาดาลปะได้ซานมันตัวสำนองปีกรมพลเวรีกิสนีเซซานกลางปีบ้านนอมคเนียกับโกกระใบจุกหนึ่งมอนตีดับใบเทอร์ปิธีซานเปรนขนงบ่มน้องบังฮันปีตกของวารบอสากุมดาวกำปองรองครูดาวตึกจำนวนได้ซาตุนุเวรีกิสนีเซซานกลางปี ดำนางจนจะดามเพียติดพนองในภูมิกบาลรมีจ่าโลกจอดอัตถิจัดตกการบัดเฟียตักเชี่ยสถาปอระบอกกรมหนเวรีกิสนีเซซานกลางปีคือจะกลุ่มฮอนตรายดอทุนโคน้อมอ้อยโคยคาดดำน้ำกะเสกัมแต่สมบัยพนโดนตาไปเชอนั่งกมาเชียงปลายสำเนาภูมิกบาลรมีบอบบังกาศึกษาปัญหาในภูมิเตรียมตีอากรมหนตัวตัวเขาเท้าขณะมกตัวไปนี่ภูมิมันตอนบานตัวลำนอสไรน์นอลอยเต โลกบรรทออาพิธีสารเปรนุทวลังใบตีตังคือนกนงภูมิจาระบอกปุกวัดนกดำบอลพนโดนตานั่งตีตัวผู้ดาปุกวัดมองรูนเอาเชี่ยบรรดาสัน กอดเจียนใหญ่เตอร์เจียสัญญาเราโมเจนั่งกอดจองบางฮันยำปีตกลงมาได้กอดกับปงแต่ไปชมเตลิงนั่งนะบ่าอันนั้นก็กอดจองบางฮันในทางเตียบบอกกอดคือในกระนึงตะลึงหลายได้เต็มจังนะไอ้บ่าบันไอ้สร้างสำคัญได้ก็กอดจองก็มาเรียนการเรื่องบันนังการนั่งชมพูกอดกว่านั่งเรียบปักปอลกับดอลอาตัดสัญญาณกับดอลประลึงจนจิตดำไปติดคนโง่ โปรรอดมาเนี่ยตีรุนเอาคมสายโกจ่าหลบฝุดคืนไอ้ดังเงินไงตีมาภัยมวยคายวิจิกาถ้ากล้าทรายรอกดำนอสายปัญหานี้บ้านโอ้บรรลัยเราโหดมาดอลปัจจุบันให้อัญญาทอกแฮดโนตายพี่ยิมสายปีโกเลยโยบายสำนองได้ผูกกอดมันเป็นจัดโลกทากาจะเจงปีภูมิกุมนัดคือจิมุลละแฮดไอ้นอมไอ้บัดบองไพรวาปะท้อโนโดนตาทนเทียนทอมาจีดนั่งตันเลได้จีประพบรอกประจำนวนเหมือนเจริสกุลโลกมันแทมท้ากาศักษารอกตีตังทำไมเนื้อตีตัวปูกบายภูมิจ๊ะ ได้โปรดบานสนาสมเตอัญญาทอหนึ่งกรมหุ่นกรมพงศ์ชัดขนมเพียบมันจะบาลล้อประตูใบจิโรนิโยรัตมันไตรหุ่นแสนทลอบสัญญาหนึ่งดอกสไลปัญหานี้เราจำปูมกในภูมิใด อาไว้แต่กวาดสนาสมจองรวมในภูมิจานั่นคือดอยซาแต่กวาดมันจองแต่ในภูมิทำไมแต่กวาดมันจองเตินเนอร์แค่แต่อ๋อคือกวาดมันจองมันเตอร์มันเตอร์ตะมองตัวชี้ยางหน้ากวาดแต่กระซุ่มนั่นนั่งมองตัวใบกวาดในกระตุ่มตัวกระดอยกวาดตาอาญาโทก็เมียนลาตะเพียบตัวอ้อยเตะบัดเพื่อเมียนแต่ขาโคตรขาดกระมุ่นไอ้กระมุ่นมันอัดบัดแปลงตามปีพรอดบานเต้
จุ่มเนื้อระบอบจนเจ็ดพนองภูมิกบาลรมิสเจริญรอชนามปูเกตายแต่รวมคณีเรียบจำปิธีกับโกจุกสงามมอนหนึ่งสาเปียงดับใบสายเนตตามาจัดตึกมาจัดได้ได้เนตภูมิจืดทาบารมัยเนตตาช่วยอ้อยเนตภูมิตัวตัวบานสกเรศกนั่งเชียร์พอดปีกรัวมหันตรายหรือกาเปียมันอ้อยเมียนกาจึงมือเรียบมัดของภูมิอัตยตะเมฆคมสายโกโลกเสียเมฆกองยุลท้าป้อรอดได้กลายเหนือเนียลมันตัวตัวสำนองปีกรมหุ่นช่วยปาตะเพียบจารันจังชีวะเพียบรู้นู้ เฝ้าดำนาลบ้านั่งบัดบอมเตียสัมบัญจะดามโลกทามกตลไปนี่กรมหุ่นนั่งอัญญาทอมันอาจสร้องสถิติปดอลสำนองพอลดำนาบานเต้โดยซาตึกเล็กลงอหายหรืออายกรมหุ่นนั่งอัญญาทอจังอ้อยเนี่ยภูมิโดเอระยาบอดตัวรูนเอาภูมิทำไมดาวกรมหุ่นบานเตรียมลำเนาทานจุนเนี่ยภูมิรวยอหายนั่งเมียนใดกะสิกรรมครัวซาพร่ำให้ตา โลกทาอัญญาทอดังกรมหุ่นเนื้อแต่ปะได้ซาดมันพร้อมสร้างซองภูมิทำไมจุนปรเตผู้จำนายทนเทียนจราน เรื่องสำนองเนี่ยแต่เต้าพี่ออยเนี่ยมันเต้าเกมมันออยเต้พี่ฟัวเยอะมาเนี่ยเต้าพี่ออยสำนองก็แต่สำนองนั้นอดบานสำนองนำนำนำโดเต้พี่ฟัวตึกเลยออยยังสำนองแต่ทลายโดยเฉพาะเมียนอุปถัมอุปถัมประมาณเนี่ยมันทำเมียนบ่ายอยู่ดับปรามชนะมันเต้าเมียนอุปถัมคนน้องเมียนองกอมาไพ่กับโลเมียนเพียงกาดับไพ่ลิดเกบุกนั่งดับปีไข่ลอยออยสำนองต่อมาไอ้ที่เมียนตะคนนั่งออยอดเมียนเขียวนั่งอดเมียนออยสำนองนำนำโดเต้พี่ฟัวยังตึกลิดจ้ายังเต้า ลิขิตจุนนำนางระบอบอาภิบาลแคสต์ตึงไตรลงม่อมสวรรค์เจ้าทั้งไงตีดำมวยคายตัวบ้านบัญชาท้าน้องกะระในดาลปอรอดมันตัวสำนองรีรัฐาภิบาลหลังกรมหุ่นบานพดอลจำเริงนี้จุนปอรอดได้จังยกตีตังทำไมทัดนกบายภูมิจักนั่งทลอบอาศัยพอลสรับดาลจิตตีตังเมียนสวัสดิ์เพียบดังใบสางซองลำเนาทานทำไมรู้เนา เลยปีนี้รัฐบาลกรมหุ้นอาหารท้านักบรรทออสหการออสไลพอลปะปอลไอตามโกนโยบายสำสรับจุนปอรอดดัดตอลบรรทัยสำหรับสำรวจสมาคมอัดหกแคดสตึงไตรโลกโฮสมอลเมอร์เคินท้าก็ลองเตอร์ประมุกรัฐบาลบานสำหรับอนุญาตออยเนี่ยภูมิซองลำเนาทำไมบ้านให้ท่าอนุญาตทอนกรมหุ้นเตอร์สหการออสไลปัญหานี้ก็บรรทายบานอนุญาตทอแคดกรมหุ้นมันไอกระเพียบสถาปนาภูมิทำไมตามสำนมปอรบอสหกุมเต้กู้จะการในตัวปีประสาระบอสประมุกรัฐบาล ผู้กอดมันตรงจะเจงหรือมุตเตอร์เอเนเตอร์นั้นเกิดจากผู้กอดเตะบางจึงเด็กจิตจังงั้นนะผู้กอดบางจึงผู้กอดอายุรุ่นเอ็บบ้านยังอายุตัวตนนั้นเต้วันใดสำคัญนะทั้งเนี่ยมันยาโทรคายกระไรรัฐบาลกระไรโดยจุดดักอุนแปลงก่อนเนี่ยตัวตาจังงั้นนะกูแต่ช่วยบังการกูทานไอ้กอดเกลี่ยกระไรรัฐบาลมุตเตอร์ละเมื่อตัวตนนั้นกูไอ้กอดกระทากอดอายุรุ่นเอ็บจิตมุกบ้านยังอายุตัวตนนั้นเต้ยังมีไอ้เธอกบ้าผม ระบายการระบายยาทอคมสายโกอัดดังท่าระยะไปประมาณใบคายจงกรอยนี้ปอรอดเชียงหาสับครูซาทำไมเตียดนคมสายโกบ้านโยปรอมตัดตัวสำนองนั่งจะเจงปีภูมิจ้าตะรูนเอาภูมิทำไมให้ปัจจุบันปอรอดรูนเอาคมกบาลมีเชียงหาสับปรมปีครูซานั่งคมสายโกเชียงจัดสับครูซาเนื้อมันตอนโยปรอมตัดตัวสำนองปีกรมหุ่นอะไรเตี๋ยมเฮงสากลอาศิสไรวอชิงตัน บากรมหนักกาศจรบอเจนการตายจราลางหนึ่งจับดามหอหามกัมพูชีเนี่ยเปิดฉับฉากกับมงนี่กาบ่นไทม์จึงหอหาปีปฏิจจ์มกันกัมพูชีนี้คือสโลเปียดาปฏิกัมพูชีกรุงเตียเตียนยกเหนียวติดจอจันอ้อยมกตัวสนากัมพูชีจังเฮาหน้าบานจำนวนปีเลียนเนี่ยในขนมชนามปีปอนมาเพย์ทางมก ในยุคตำแหน่งตำแหน่งตีปซาภายในอากาศจอสำหรับอากาศยานธรรมในกัมพูชีลูกนูโนโกสตาบานอดังทากรมหุ่นอากาศจอเจนชมูรุยลีหนังโจจอดในอากาศยานธรรมกรมพนมปิงขนมประมาณสัปดาห์ขามงนี้จำนายกรมหุ่นอากาศจอบอเจนปีสิงเตียดชมูซีจวนหนังเส้นสินรวมปังทานหนังจับดามหอหาในดาวชนามปีปอนดับประบาย ปฏิบัติการเทศจอในสายตนพิรุมบานเลือกลางทางการบังการหนึ่งจวบจึงหอหาแตงนุคือทัวร์เอาเงินสุดรอดแต่ทัวร์ดำน้ำมกตัวสนาการบุเชียจีบิเซกาปงเริงวิสัยเทศจอปัจจุบันกรมหุ่นอากาศจอเจนจำนวนต่อปีกรมหุ่นได้ปฏิบัติการจึงหอหาสำหรับจำนวนมาร้อยห้าสิบสามจึงได้ต่อปีปฏิจจ์มกัมบุเชียเรียงรอสัปดาห์ครั้งนุเจ็ดสิบจึงแต่การกรมพนมปิงแปดสิบปีจึงแต่การแคดเสียมริบหนึ่งใบจึงเทียบแต่การแคดประเสริฐนุ บาดลูกเรียนเติบบาสดับปวนเมียนประจำไงระบอบวัตถุอาศัยใช้ได้เรียบจำจู้ในขยมบาดเสกบนดัดปีรถทนีวอชิงตันสมัชชาลูกเรียนรองจำสนับสกเดรกาเสียงเทียดในกรรมทิพย์สายระบอบยุคเชื่อมในปีบนใต้กินนี่ลูกเรียนกัญญาหนึ่งไปมันจะสนับจิตติมิตรัยนักนงการมิตรทิพย์สายชีบันต่อเติบเทียดยุคเชื่อมเมียนสกเดรกาพุสตาปนัดอัมปี อัตยตะมนตรีกับนักปะสังกูจิตประกาศเมืองมัดมันโจโจจมวยกับนักปะกันอำนาจในจงการมิธิโลกในเนียงบานสตาร์ปอร์มิ้นบรรจบสมัญเชิญโลกในเนียงสตาร์กาฟไซระบอบยังชมชีบันต่อติดด้อยเมตรัย
ីរាយការណ៍ពិស្ដាបាទក្រមមន្ត្រីនិងក្រមសកម្មជនរបស់គណៈបកសង្គ្រោះជាតិបាននាំគ្នាបង្ហោះសារនយោបាយប្រងព្រឹត្តតាមបណ្ដាញសង្គម Facebook ប្រតិកម្មទៅនឹងការអន្តងហៅរបស់លោកហ៊ុនសែនឲ្យចុះចូលជាមួយគណៈបកកណ្ដាលអំណាចរបស់លោកក្រោយបកប្រឆាំងត្រូវបានរំលាយអ្នកខ្លះសរសេរថាបើទោះបីបកសង្គ្រោះជាតិត្រូវរំលាយក៏ដោយក៏ពួកគេមិនក្បត់ឆន្ទៈមនសិការនិងឧត្តមគតិទៅចុះចូលជាមួយគណៈបកកណ្ដាលអំណាចនោះដែរពីរដ្ឋធានី Washington លោកតាំងសារ៉ាដារីកាសកម្មជននិងមន្ត្រីបកសង្គ្រោះជាតិនៅតាមបណ្ដាខេត្តផ្សេងៗរួមទាំងតំណាងរាស្ត្ររបស់គណៈបកប្រឆាំងដ៏ធំមួយនេះផងបានសរសេរបង្ហាញសាធារណជននៅតាមបណ្ដាញសង្គម Facebook បដិញ្ញាថាពួកគេសុខចិត្តទៅធ្វើចំការលក់ការ៉េមឬធ្វើស្រែជាជាងចោះចូលបំរើឲ្យបកកាន់អំណាចអ្នកខ្លះថ្លែងជាសារវីដេអូឃ្លីបថាពួកគេសុខចិត្តទៅលក់លិហាលឬធ្វើជាកម្មករសំណង់វិញជាជាងក្បត់ឆន្ទៈរាស្ត្រនិងលោកឧត្តមគតិរបស់ខ្លួនទៅបម្រើឲ្យគណៈបកមួយដែលពួកគេចាត់ទុកថាជាបកទុច្ចរិតនោះអតីតចៅសង្កាត់រងទី2នៃសង្កាត់ស្ទឹងត្រែងខេត្តស្ទឹងត្រែងមកពីខាងគណៈបកសង្គ្រោះជាតិលោកតូស៊ីសាបតបានបង្ហោះវីដេអូឃ្លីបជាក្រុមមួយលើគណនី Facebook របស់លោកកាលពីថ្ងៃទី23ខែតុលាថាសូម្បីតែយល់សប្តិក៏លោកមិនដែលនឹកឃើញចោះចូលជាមួយគណៈបកប្រជាជនកម្ពុជានោះដែរខ្ញុំសូមបញ្ជាក់ដល់មហាជនទាំងអស់ដែលបានគាំទ្រគណៈបកសង្គ្រោះជាតិឲ្យបានជ្រាបថាខ្ញុំគ្មានបំណងនឹងចាក់ចេញពីគណៈបកសង្គ្រោះជាតិជាដាច់ខាតតាមប្រកាសរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រកាសថាគណៈបកសង្គ្រោះជាតិត្រូវបានរំលាយ 99% ហើយក៏ដោយសូមបីនៅ 1% ខ្ញុំនៅតែតស៊ូជារៀងរហូតសូមបីតើដេកយល់សពក៏គ្មានដែរខ្ញុំនឹងបន្តឆន្ទៈរបស់ខ្ញុំជាមួយគណៈបកសង្គ្រោះជាតិជានិរន្តរ៍ជាងនេះទៅទៀតលោកតូស៊ីសាបតបដញ្ញាបន្តការគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិជារៀងរហូតដើម្បីនាំមកនូវការផ្លាស់ប្ដូរតាមរយៈការបោះឆ្នោតអហិង្សាសេរីនិងយុត្តិធម៌ចំណែកអ្នកស្រីគឹមលៀងដែលជាសមាជិកក្រុមប្រឹក្សាសង្កាត់អូ3ជាន់មកពីខាងគណៈបកសង្គ្រោះជាតិដែរនោះបានបង្ហោះវីដេអូឃ្លីបនៅមុនតុលាការកំពូលរំលាយគណៈបកប្រឆាំងដ៏ធំមួយនេះថាទឹកលុយមិនអាចទិញទឹកចិត្តស្មោះត្រង់ដែលរៀបបានផ្ដល់សេចក្តីទុកចិត្តឲ្យអ្នកស្រីនោះឡើយអ្នកស្រីបន្តថាការលក់ឧត្តមគតិគឺស្មើនឹងលក់ជាតិជាបងប្អូនមួយចំនួនប្រកាសដឹងហើយថាពួកយើងជាមនុស្សដែលមានឆន្ទៈពួកយើងខ្លាំងបាក់ពួកយើងមិនអាចលក់ឧត្តមគតិឬក៏ដើម្បីលុយយើងលក់ទឹកចិត្តរបស់យើងគ្រប់គ្រងទៅលុយយើងលក់ជាតិរបស់យើងអញ្ចឹងបងប្អូនមួយចំនួនគាត់គាត់ច្បាស់តែសម្រាប់នាងខ្ញុំផ្ទាល់ជាក្រុមប្រឹក្សាហើយមកពីគណៈបកសង្គ្រោះជាតិនាងខ្ញុំសូមសន្យានិងសញ្ញាថាមិនលក់តាមប្រទេសក៏ដោយសារលុយនឹងឡើយគឺខ្ញុំអាចក្បត់ខ្លួនឯងក្បត់បងប្អូនម៉ែឪជាប្រវត្តិរាប់រយពាន់លានអ្នកដែលគាត់ឆ្លងនឹងគំត្រូលគណៈបកសង្គ្រោះជាតិខ្ញុំនិយាយជាទីចិត្តខ្ញុំរីឯលោកគង់សភាដែលជាតំណាងរាស្ត្រមណ្ឌលខេត្តស្វាយរៀងរបស់គណៈបកសង្គ្រោះជាតិហើយជាជនរងគ្រោះពីអំពើមនុស្សឃាតដោយក្រុមកងអង្គរៈរបស់លោកហ៊ុនសែនកាលពីថ្ងៃទី6ខែវិច្ឆិកាបានប្រកាសនៅលើគណនី Facebook របស់លោកថាលោកមិនលក់ឧត្តមគតិឲ្យជនផ្ដាច់ការចរាចរណ៍លោកសុខចិត្តធ្វើជាកសិករដើម្បីរស់នៅដោយថ្លៃថ្នូរប្រសើរជាងតុលាការកំពូលកាលពីថ្ងៃទី16ខែវិច្ឆិកាបានសម្រេចរំលាយគណៈបកសង្គ្រោះជាតិចេញពីបញ្ជីនយោបាយរបស់ក្រសួងមហាផ្ទៃហើយហាមមន្ត្រីនិងសកម្មជនគណៈបកនេះចំនួន118នាក់មិនឲ្យធ្វើនយោបាយរយៈពេល5ឆ្នាំថែមទៀតបើទោះបីជាគណៈបកសង្គ្រោះជាតិត្រូវបានតុលាការកំពូលមួយដែលពោពេញទៅដោយក្រុមមន្ត្រីជាន់ខ្ពស់របស់គណៈបកប្រជាជនកម្ពុជាធ្វើជាចៅក្រមកាត់សេចក្តីរំលាយដើម្បីហែកចែកអាសនៈរបស់បកប្រឆាំងដ៏ធំមួយនេះទៅឲ្យគណៈបកតូចតាចផ្សេងៗទៀតក៏ដោយក៏អតីតមន្ត្រីគណៈបកសង្គ្រោះជាតិបានចេញសេចក្តីប្រកាសលើបណ្ដាញសង្គម Facebook ជាបន្តបន្ទាប់ថាពួកគេនៅតែក្រៃនៅនាលតស៊ូជាមួយគណៈបកសង្គ្រោះជាតិដដែលគ្មានថ្ងៃផ្លាស់ប្ដូរនោះឡើយប៉ុន្តែលោកហ៊ុនសែនបានទុកឲ្យសានវ៉ាន់ត្រឹមថ្ងៃទី24ខែវិច្ឆិកាខាងមុខនេះប៉ុណ្ណោះដើម្បីឲ្យក្រុមមន្ត្រីបកសង្គ្រោះជាតិចោះចូលជាមួយបកកណ្ដាលអំណាចប៉ុន្តែប្រសិនបើលើសពីថ្ងៃទី25ខែវិច្ឆិកាអ្នកចោះចូលថ្មីនឹងគ្មានតំណែងនោះទេទោះជាយ៉ាងណាក៏ដោយអតីតមេឃុំត្រែងត្រយើងខេត្តកំពង់ស្ពឺពីខាងគណៈបកសង្គ្រោះជាតិអ្នកស្រីគឹមដុល្លារបានបង្ហោះវីដេអូឃ្លីបមួយកាលពីថ្ងៃទី20ខែវិច្ឆិកាថ្លែងទាំងទឹកភ្នែកសម្លេងញ័រញ័របែបអួលដើមកោថាអ្នកស្រីបដិញ្ញាថានៅតែតស៊ូដើម្បីនាំមកនូវការផ្លាស់ប្ដូរនិងសិទ្ធិសេរីភាពពិតប្រាកដជូនពលរដ្ឋខ្មែរពួកខ្ញុំប្រាជ្ញាចិត្តបំរើបងប្អូន
ងប្រជាពលរដ្ឋខ្មែរជាពិសេសបំរើដល់ម្ចាស់ឆ្នោតជាងកិច្ចការនៅក្នុងភូមិត្រែងយើងរបស់ខ្ញុំមិនងាករេជាពិសេសបេះដូងកម្មតាគឺនៅជាមួយបងប្អូនប្រជាពលរដ្ឋបេះដូងកម្មតានឹងសហការីគឺស្រឡាញ់បងប្អូនប្រជាពលរដ្ឋខ្មែរស្រឡាញ់ម្ចាស់ឆ្នោតមិនលក់អត់ដំកតិមិនលក់មិនបាត់ខាងទៀតសំឡេងសិលក្ខណោតម្ចាស់ឆ្នោតដែលលោកផ្ដល់ជំនឿទឹកចិត្តលើពួកខ្ញុំធ្វើការបម្រើអស់បងម្ចាស់ឆ្នោតបងប្អូនជាប្រជាពលរដ្ឋខ្មែរអ្នកស្រីបន្តថាការចាក់ចេញរបស់អ្នកស្រីពីសាលាឃុំត្រែងត្រយឹងគឺគ្រាន់តែជាការចាក់ចេញមួយរយៈពេលប៉ុណ្ណោះហើយថាបេះដូងរបស់អ្នកស្រីគឺផ្សារភ្ជាប់យ៉ាងខ្លាំងទាំងមនោសញ្ចេតនានិងការព្រួយបារម្ភសុខទុក្ខរបស់ពលរដ្ឋចំណែកលោកសារ៉ូសុវត្ថិដែលជាអតីតចៅសង្កាត់រងនៃសង្កាត់អូជ្រៅបានប្រាប់អាស៊ីសេរីតាមទូរស័ព្ទថាទោះជាមេឃរលំភ្នំរលាយឬគណៈបកសង្គ្រោះជាតិត្រូវបានខ្ចាត់ខ្ចាយយ៉ាងណាក៏ដោយក៏លោកនៅតែបដិបដិជាមួយគណៈបកសង្គ្រោះជាតិដដែលលោកបន្តថាលោកសុកចិត្តរស់ក្នុងជីវិតធម្មតាជាជាងចោះចូលបម្រើគោលនយោបាយរបស់គណៈបកផ្សេងដែលខុសពីឆន្ទៈរបស់លោកនោះយើងចាំតែខាតមិនបានចូលរួមជាជីវភាពនយោបាយជាមួយបកដតីណាទេហើយយើងខ្ញុំនៅតែរក្សាគោលគំហរមួយគឺសុខចិត្តបាត់បង់ទូនាទីធ្វើជាប្រជាពលរដ្ឋសាមញ្ញបន្តមករបររស់ដោយគេហៅថាសមាជិកោហើយយើងខ្ញុំមិនមានសន្តិណាមួយដែលចង់ផ្លាស់ប្ដូរទេគឺនៅតែទោះបីតែទៅជារលាយក៏ដោយក៏យើងខ្ញុំសុខចិត្តអត់មានអីធ្វើសុខចិត្តទៅអាជីពនយោបាយទៅជាប្រជារាស្ត្រសាមញ្ញបាទប្រកបរបរធម្មតាបាទលោកបញ្ជាក់ចំហថាមូលហេតុដែលលោកមិនចោះចូលជាមួយគណៈបកកណ្ដាលអំណាចនេះដោយសារតែភាពខុសគ្នានៃគោលនយោបាយដឹកនាំរបស់បកខុសឆន្ទៈនិងឧត្តមគតិបើទោះបីជាមានការអះអាងយ៉ាងមើងម៉ាត់របស់ក្រុមសកម្មជនគណៈបកសង្គ្រោះជាតិទាំងនេះលើបណ្ដាញសង្គម Facebook យ៉ាងណាក៏ដោយក៏មន្ត្រីនិងសកម្មជនរបស់គណៈបកប្រឆាំងមួយនេះចោះចូលជាមួយគណៈបកកណ្ដាលអំណាចម្ដងមួយម្ដងមួយដែរប៉ុន្តែមន្ត្រីជាន់ខ្ពស់របស់គណៈបកសង្គ្រោះជាតិអះអាងថារហូតមកទល់ពេលនេះមន្ត្រីរបស់គណៈបកសង្គ្រោះជាតិដែលចោះចូលជាមួយគណៈបកកណ្ដាលអំណាចនោះមានចំនួនតិចតួចណាស់ខ្ញុំតាំងសារដាអាស៊ីសេរីពីរដ្ឋធានី Washington ជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានបញ្ចប់មេធាវីអន្តរជាតិគ្រងដាក់ភស្តុតាងដាក់បន្ទុកបន្ថែមពាក់ព័ន្ធនឹងចេតនាសម្លាប់វងបាតកោអហិង្សាកាលពីចុងឆ្នាំ2013ទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិហៅកាត់ថា ICC ក្រោយពេលដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសជាសាធារណៈអំពីចេតនាឧក្រិដ្ឋនេះលោកសង្ឃឹមយ៉ាងមុតមមថាតុលាការ ICC នឹងចាត់ការក្នុងសំណុំរឿងនេះឲ្យបានឆាប់រដ្ឋាភិបាលស៊ុយអែតសម្រាប់ជាផ្លូវការនឹងមិនព្រួយផ្ដើមឲ្យមាននៅកិច្ចព្រមព្រៀងថ្មីតាមមួយស្រីអំពីការផ្ដល់ជំនួយកិច្ចសហប្រតិបត្តិការអភិវឌ្ឍលើកលែងតែក្នុងវិស័យអប់រំនិងការសិក្សាស្រាវជ្រាវតែប៉ុណ្ណោះអ្នកវិភាគនិងសង្គមស៊ីវិលបានចាត់ទុកការប្រកាសមិនទទួលយកអាសនៈរបស់គណៈបកសង្គ្រោះជាតិទាំងនៅក្នុងរដ្ឋសភានិងនៅឃុំសង្កាត់ពីសំណាក់គណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យនិងគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានថាជាការគោរពឆន្ទៈប្រជាពលរដ្ឋជាម្ចាស់ឆ្នោតនិងមានមនសិការខ្ពស់របស់អ្នកនយោបាយលោកលានកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចាប់តែប៉ុណ្ណេះយើងខ្ញុំសូមគោរពជូនពរដល់លោកលានព្រមទាំងក្រុមគូសាទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាតឡើយខ្ញុំបាទហេងសកលខ្ញុំបាទសេកបណ្ឌិតព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា